집에 가다 주네. 이번 문제 쇼스텝 김규성. 자, 우리 이승민 선수 경렬 좀 박수 한번 부탁드리겠습니다. 우리 팬분들의 멋진 응원으로 대신을 보내게 되었습니다. 우리 선수들에게 다시 한번 박수 한번 부탁드리도록 하겠습니다. 자, 잠시 후에 수훈 선수 인터뷰 이번도 단상에서 진행이 되고요. 잠시만 기다려주시기 바라겠습니다. 그리고 어제 오늘 또 함께 해주셨습니다. 우리 기아 타이거즈 응원단에게도 박수 한번 부탁드리도록 하겠습니다. 함께해 주신 분들은 자리에 앉은 상태에서 조금만 더 기다려주시기 바라고요. 오늘 또
고생 많으셨습니다. 먼저 돌아가시는 분들 안녕히 돌아가십시오. 응원 인사드리겠습니다. 촬영 팬여러분들께 인사 감사합니다.